ওকে। আচ্ছা, কও। হজরত ইছায় তান শাগরিদ অকলরে কইলা, গুনার ফথে নেওয়ার লাগি উস্কানি আইবোউ আইবো। অইলে লান্নত হউ জনর উফরে, যেগিয়ে গুনা করার লাগি উস্কানি দে। অউ বেবুঝ অকলর একজনরেও যেগিয়ে গুনার ফথে টানিয়া নে, অগুর লাগি আরো বালা অইলো অনে অগুর গলাত ফাত্তর বান্দিয়া দরিয়াত ফালাই দেওয়া। তুমরাও যারযির ব্যাপারে হুঁশিয়ার রইও। তুমরার কুনু ভাইয়ে তুমরার গেছে দুষ করলে তারে বুঝাইও। হে দিল বদলাইয়া মাফ চাইলে তারে মাফি দিও। হে দিনর মাজে সাতবার দুষ করিয়া সাতবার আইয়া তুমরার গেছে মাফ চাইলে তারে মাফ করি দিও। সাহাবী অকলে হজরত ইছার গেছে আবদার করলা, "হুজুর, আমরার ইমানি বল বাড়াই দেউক্কা।" তাইন কইলা, তুমরার দিলো যুদি এগু ডেঙ্গা বিচি ফরিমাণ ইমান থাকে, আর তুমরা অউ হেওরা গাছরে কও, 'জড় সুদ্ধা হুরিয়া গিয়া দরিয়াত গাড়ি যাও,' তে হেও তুমার কথা হুনবো। তুমরার মাজে ইলা কুনু গিরস্ত আছে নি, যার কামলায় আল বাইয়া বা গরু রাখিয়া বন্দ থাকি বাড়িত আইতেউ হে তার কামলারে কয়, 'তুমি জলদি আইয়া খানা খাও'? না, কেউ ইলা কয় না, বরং অলা কয়, 'ওবা, তুই আমার খানা জুইত কর, আমি যত সময় খানা খাই, তুই অনো উবাইয়া বালামন্তে আমারে বাতাস দে, বাদে তুই খাইস।' আর হউ গুলামে তান হুকুম মানছে করি, তাইন তারে কুনু ধইন্যবাদ দেইন নি? নিশ্চয় না। অউলাখান তুমরাও হকল হুকুম আহকাম আদায় করলেও কইও, 'মালিক, আমরা তো তুমার নালায়েক গুলাম, আমরা যেতা কাম করা জরুর আছিল, খালি অতাউ কুনু রকমে আদায় করছি।'" হজরত ইছা জেরুজালেম টাউনো যাওয়ার বালা শমরিয়া আর গালিল জিলার মাজেদি আটিয়া যাইরা। অউ সময় এক গাউত হামানির ফথর মুখো 10 জন ফচা কুষ্ঠ বেমারিয়ে তানরে দেখাত আইলা। তারা দূরই উবাইয়া জুরে জুরে কইলা, "ও হুজুর ইছা, আমরারে রহম করউক্কা।" তারারে দেখিয়া তাইন কইলা, "যাও, ইমাম সাব অকলরে গিয়া তুমরার হালত দেখাও।" ফথেদি যাইতে যাইতে তারা হকলর বেমার কমি গেলো। তারার মাজে একজনে যেবলা দেখলো হে বালা অইগেছে, দেখিয়াউ জুরে জুরে আল্লার তারিফ করি করি হে ফিরিয়া আইলো। আইয়া ইছার পাও পড়িয়া তানরে শুকরিয়া জানাইলো। হে অইলো শমরিয়া জাতির মানুষ। তেউ ইছায় কইলা, "10 জনরেউ কুনু বালা করা অইছে না নি? তে বাকি নয়জন কুয়াই? আল্লার তারিফ করার লাগি অউ বিদেশি বেটা ছাড়া আর কেউ ফিরিয়া আইলো না নি?" বাদে ইছায় তারে কইলা, "ভাই, তুমার ইমানর বলেউ তুমি বালা অইছো, অখন সহি সালামতে যাও।" ফরিশি মজহবর কয়জন আইয়া হজরত ইছারে জিকাইলা, আল্লায় কুন সময় তান বাদশাই চালু করবা? তাইন কইলা, "আল্লার বাদশাই তো কেউররে জানাই হুনাই আয় না। কেউ কওয়ার সাইধ্য নাই, আল্লার বাদশাই অনো বা হনো দেখছি। হুনউক্কা, আল্লার বাদশাই তো অখনউ আপনারার মাজে চালু আছে।" বাদে তান শাগরিদ অকলরে কইলা, "অমন এক সময় আইবো, যেবলা তুমরা আমি বিনাদমর এখান দিন দেখতায় চাইবায়, অইলে পারতায় নায়। মানষে তুমরারে কইবা, 'অনো দেখো, হনো দেখো,' অইলে তুমরা তারার কথায় দৌড়িও না, কুনুখানো যাইও না। হুনো, মেঘর জিলকির লগে আসমানর এক মাথা থাকি আরক মাথা যেবলা ফর অয়, অউ সময় তো হকলে দেখে। তে আমি বিনাদম যেবলা আইমু, হউ সময়ও অলা হকলে দেখবো। অইলেও পয়লা ই জমানার মানষর আতো আমি বউত কষ্ট পাইতাম অইবো। তারা আমারে দূর দূর করবা। যেলা নূহ নবীর আমলো অইছিল, আমি বিন আদমর জমানাতও অলা অইবো। নূহ নবী জাজো উঠার আগ পর্যন্ত মানষে খানা-ফিনা, বিয়া-শাদি, ঘর-সংসার করতা। নূহ নবীর বইন্যা আইয়া ইতারে নিপাত করলো। অউলা লূত নবীর আমলোও মানষে খানা-ফিনা, খরিদ-বিকি, খেত-গিরস্তি আর বাড়িঘর বানানিত ব্যস্ত আছলা। অইলে লূত নবী যেদিন সাদুম টাউন ছাড়িয়া বিদায় অইগেলা, হউ দিনউ আসমান থাকি আগুইন আর গন্ধকর গজব লামিয়া ইতা হক্কলতারে নিপাত করলো। ঠিক অউলা আমি বিন আদম যেদিন জাইরা অইমু, হউ দিনও অলা আখতা আইবো। হিদিন কেউ যুদি ঘরর চালর উফরে থাকে, তে তার ঘরর মাল-সামানা নিবার লাগি লামাত লামিয়া ঘরর ভিতরে না হামাউক। অউলাখান কেউ যুদি বন্দো থাকে, হেও আর বাড়িত না আউক। লূত নবীর বিবির ঘটনা ইয়াদ করো। মনো রাখিও, যে জনে জান বাচাইতো চায়, হে নিজর জিন্দেগি খুয়াইবো, অইলে যে জনে জান সঁপিয়া দে, হে জিন্দেগি পাইবো। হি রাইত একই বিছানাত দুইজন হুতিলেও একজনরে নেওয়া অইবো, দুসরাজন বাদ পড়িযিবো। দুই বেটিয়ে একলগে বারা বানাত থাকলেও তারার একজনরে নেওয়া অইবো, আরকজন বাদ পড়িযিবো। সাহাবী অকলে কইলা, "হুজুর, ইতা কুয়াই অইবো?" তাইন জুয়াব দিলা, "মরা লাশ যেখানো, হকুনও অনো দলা অয়।"